ย่านมัน ใส่ไปโลด ฮะ ก็จะหย่ำตัวเนาะ อันนี้มันเลือกได้เนาะ ครับ พริกอันนี้มันเผ็ด พริกมันจะสีแปลกๆ เผ็ด ใส่ เดี๋ยวมาสิครับ ใส่หอมลงไป ใส่หอมลงไปครับผม เอาหอมก็ใส่หน่อย หวัดดีค่ะ ยายรวยพาจวด ช่องมิวสิกแชนแนล มื้อนี้สิพามาเฮ็ดเมนูต้มแซ่บกระดูกหมู เข้ามาเบิ่ง กดไลค์ กดแชร์ กดติดตาม ซับสไครบ์ให้นำเด้อค่ะเด้อ เพื่อเป็นกำลังใจให้ยายรวยพาจวดแหน่ มา ขั้นตอนแรกเนาะ ยาว กระดูกหมู ซื้อมากิโลหนึ่ง เฮาก็ล้างความสะอาดเรียบร้อยแล้ว ค้างหม้อไว้ถ่า เพื่อสิลวกน้ำมันมันออก น้ำมันจั่งสิใส เวลาเฮาต้มน่ะ เฮาก็ใส่หม้อเลย หม้อมันเดือดแล้ว โอเคครับ เป็นได เป็นได เอาปิดฝาไว้จักหน่อย รอก่อนบ่ เออ รอก่อน เปิดไป เตรียมเครื่องอยู่แล้ว เตรียมเครื่องถ่าบ่ เออ เตรียมเครื่องรอ อย่างแน่เครื่องมันน่ะ ก็ต้มยำเฮาธรรมดานี่ละ อ๋อ เครื่องต้มยำ เออ ก็มีข่า ข่า ตะไคร้ ใบมะกรูด แม่นแล้ว บักขามเปียกอันน่ะ เออ บักขามเปียก บักขามแห้งนี่ละ แต่ว่าเอิ้นบักขามเปียก ขามสุกนี่ละ เนี่ย ข่า ตะไคร้ ใบบักโหด ต้มแซ่บนี่สิใส่พริกเผ็ดจักหน่อย ผู้ใดบ่กินเผ็ดก็ช่วยเหลือบ่ได้เด้อ พริกเผ็ดก็บ่ต้องใส่ ประมาณสี่ ซ่า ห้าใบ หกใบนี่ละ ประมาณเอาพี่น้อง บัดนี้เฮาก็สิมาเตรียมพริก หม้อว่ามันเดือดแล้วบ่ คันเดือดแล้วมันปุ๋ม เออ บ่ทันได้เดือด เปิดไว้ยังสิเห็น กายใจเนาะ จะเปิดถ้าปิดด้วย บัดนี้เฮาก็สิมาเตรียมเครื่อง เครื่องว่าจะใส่ขามเปียก เตรียมไว้เลย เออ คือแข็งแท้เนาะ บัดทีนี้เนาะ ถ้าตำมาเอาวัง เออ มื้อนั้นเบ้ย บิบักโดน ต้องตัดเอาตัว เออ ตัดแม่นอยู่ เออ หามีดหาอะไรมาตัดนี่ ใส่ส่ำนี่ละ บ่อยากตัดแล้ว อยากบิเอาเป็นหน่วย เออ อย่ามันส้มแฮง เฮาก็สิหั่นพริกสีแดงไว้ เออ งานนี้ก็ต้มแซ่บ ชื่อว่าต้มแซ่บเนาะ แม่น ต้มแซ่บต้มนัวบ่ เออ พริกแห้งทอด อ๋อ เออ นี่พริกแห้งทอดไว้โรย เออ เฮาทอดไว้ ทอดไว้แล้ว โอ้ย ว่าใส่เป็นหน่วยเราตัดมันน่ะ ย่านเผ็ดมันบ่ เอาย่านเผ็ดเฮาก็ใส่ส่ำนี้ เอาโซ่ไว้ซื่อๆ ดอก เอาใส่บ่เบิดก็ได้ตัว ฮ้อนไป เดือดไป โอ้ย เดือดพุ่นๆ เลยเนาะ พูดอะ เอ้ย หม้อกูสกปรกเลย เออ ว่าสิตักอันนั้นมันออก บ่เปิดไว้ได้ อยากกิน ตักบ่ทัน เหน็บไว้ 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 อันนี้บ่แม่นเอาแท้ว่านี่ ลวกกันบ่ได้ ลวก ลวกให้มันออก อ๋อ ไอ้ลวกซื่อ เขาจะไปต้มใหม่อยู่ เออ เดี๋ยวก็สิปรุงเครื่องปรุงหยังเลยแหม บัดนี้เฮาก็ลวกแล้ว บัดนี้เฮาก็สิตักออก หรือเอาไปเทก็ได้ ตักออก เทน้ำออก เดี๋ยวไปเทน้ำใหม่ เออ ควัน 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 หลบก่อน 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 มันย้อย มันย้อย มันย้อยใส่ไฟ หลบก่อนนะ มิวสิก ห้ามเหี่ยนะ ข้างหม้อไว้ เฮาก็ใส่โลด อันนี้หม้อน้ำเปลี่ยนน้ำมาแล้ว น้ำเอาแท้เด้อบัดนี้ น้ำเอาแท้บัดทีนี้ ต้มด้วยเตาถ่านเด้อเฮาเด้อ เปื่อยๆ หอมๆ เตาถ่าน เออ ใส่เกลือ เครื่องปรุงมาใส่ ใส่เกลือ 1 กรัมก่อน ก็สิควันกรุบๆ เสียเตาถ่าน ใส่เกลือลงไป 1 ช้อนชา เกลือ 1 ช้อน รสดีลงไป 1 ช้อนกาแฟ ห่วย เอิ้นปันเสี่ยวเท่าไหร่ ฉีก เอ้ย ฉีก ฉีก 1 ช้อนนี่ละ รสดีลงไปแล้ว นี่ ตามด้วย เฮาก็ใส่น้ำปลาลงไป น้ำปลา ประมาณทัพพีหนึ่งซะก่อนเด้อ เออ ทัพพี เคิ่งทัพพีตัวน่ะ เออ เพราะว่าใส่หลายอย่าง ประมาณเคิ่งทัพพี อันนี้ก็ใส่คือกันละ เครื่องต้มก็ได้ เอา คือบ่ออก โอ้ย แน่น เอา คือแน่นแท้ เด้อ ใส่ลงไป ประมาณ หอย เพื่อความแซ่บความนัว ครึ่งทัพพี ความแซ่บ เครื่อง มันหลายอย่าง ทัพพีส่ำนี่ล่ะ ทัพพีใหญ่ๆนี่ล่ะ บางคนก็ทัพพีน้อย เครื่องหนึ่งที่ว่า ซอสฝาเขียว เพื่อความแซ่บความนัว ใส่ลงไปโลด น้อยกว่าเคิ่งทัพพีน้อยหนึ่ง เออ ใส่ให้มันหอม ใส่ปานเฮาผัดพุ้นละ ซีอิ๊วขาว เขาเจ้าเฮ็ดขายหม้อบักใหญ่ๆนี่ เขาสิปาดขวดโลดตั๊ว ว้าย เทลงทีละขวดเนาะ เทลงทีละขวด ขาดบ่ได้ แป้งนัว ผงชูรสครับผม นี่ ประมาณช้อน แม่น ผู้ใดบ่มักก็คือบ่ใส่เด้อ แม่น เครื่องซุมนี้เฮา เอาบ่ได้ใส่คนอร์บ่ อันนี้ต้มแซ่บบ่ใส่ อ๋อ มันต้มแซ่บ บ่แม่นต้มยำ ปลามันก็ บ่แม่นต้มจืด บ่ เอา เปื่อยไป ขั้นตอนต่อไปเฮา เออ ก็เริ่มสุกแน่ละ หากบ่ทันได้เปื่อยปานใดดอก บ่ ดู เฮาก็สิ เริ่มสุกแล้ว ยาวต่อทีละเฮา เฮาก็สิใส่ซุมนี้ ใส่ซุมนี้ก่อน ซุมนี้ใส่นำก้น เครื่องเทศ แนวแข็งๆก่อน เออ แนวสิออกกลิ่นก่อนเนี่ย มีเบอร์โทรด้วยเด้อ โอ้ เบอร์โทร เออ ใส่ใบบักหูด ข่าตะไคร้ ใบบักหูดก่อน อันนี้ใส่ตอนจบ แม่นครับ มีเบอร์โทร ครับ เก็บไว้ดีๆลูก พ่อจันครับ ครับ มีเบอร์ โอ้ ก็ดีแท้ พอหนูโหลดแล้วโทรหาถึงได้แม่ก็อยากโทรหาเด็ก เอาก็ปิดฝาไปอีกสักก่อน เราก็ลอยแบบไปถึงอะไรโว้ย ปิดฝาก่อน รออีกก่อนบ่ รอ รอ จะได้ตัดภาพ เออ รอสุก รอตอนสุกนะครับ เดี๋ยวเอาแห้งที่เขาถ่ายคลิปอยู่ ครับ เออ สุกไป เออ เปิดเบิ่งดู ว้าว อ๋อ ได้ที่แล้ว สิได้เติมหอมเติมหยัง ซิมความนัว สิได้ปรุง เอาตามใจมา ครับ เลย อย่าไปอย่าไปลูก มาค่อยๆ ขอบคุณครับ ครับ ก็ย่านเผ็ด ก็ใส่จักหน่อยเนาะ ใส่หน่อยๆ ย่านมัน ใส่เหมือนโดด ฮะ ก็จะหย่ำตัวเนาะ อันนี้มันเลือกได้เนาะ เอาตามใจไหม ครับ พริกอันนี้มันเผ็ด พริกมันจะสีตะเกียบเผ็ด เอาตามมาเอาตาม ใส่ เดี๋ยวก่อนสิครับ ใส่หอมลงไป ใส่หอมลงไปครับผม เออ ใส่ เอาหอมก็ใส่หน่อย อ๋อ ไปอีกตอนหนึ่ง เออ เอาก็คนเล่คนเล่แล้วเขาก็จะเอาช้อนกลางมาซิมซะก่อน แม่น ช้อนกลาง ช้อนขอกเฮา ช้อนกลางมาซิมก่อน ซิมเด้อบัดนี้เด้อ ความแซ่บความนัวมันได้บ่ ครับ ยังฮ้อนอยู่ เอา ยังฮ้อนอยู่ ซิมบ่ อุ้ย จาม เม็ดสิจาม โอ้ มันคือบ่นัวปะ บ่นัวว่าซั่น เม็ดสิ อีแม่สิเอาน้ำปลามาเติมหน่อย เนี่ย เอาทีละลูก กดทีละ ท้ายทีละลูก เติมประมาณช้อน ช้อนแกงนี่ละ เอาให้นัวเลยครับรอบนี้ เอาให้นัว รสชาติ เลย รสชาติตามใจชอบ นั่น มาตากล้องเขาถามเฮ็ดหยังนา โอ้ ต้มลูก เออ ต้มกระดูกหมูลูก เออ เฮาก็สิหาแนวมา ว่าง ครับ เออ ซอยหาเงินซั่น โอ้ ก็ดีแล้ว โอ้ คือดีแต่ว่า มันว่ามันสิซอยผ่าน บัดนี้เฮาก็สิ เอาไว้ถือก็เก็บ สุกแล้วเฮาก็สิ ครับ โอ้ หม้อบ่งามเลยว่ะ ให้มันปรุงไปเนาะ เออ มันนั่นแรกๆ มันบ่ได้ ครับ ตักออก สิได้เพิ่มขึ้นมาอีหยัง แม่นลูก เฮาก็สิทำการยกลงเลย บัดนี้เรียบร้อย ตอนการสุก เปิด ตอน ตอนล้วนๆ ตอนขึ้นมา เออ คนขึ้นมานี่ครับ เรียบร้อยแล้วเด้อท่านผู้ชม บัดนี้ครับจะได้ปิดคลิป เราจะกระจังตักไปกินครับผม แม่น โอเค สวัสดีค่ะ แล้วล่ะพี่น้อง เข้ามาเบิ่งกดไลค์กดแชร์กดติดตามซับสไครบ์ให้นำเด้อค่ะเด้อ เพื่อเป็นกำลังใจให้ย่ารวยพาจวด ช่องมิวสิกแชนแนล ท่านผู้ชมทั้งหลายก็อย่าเจ็บอย่าไข้อย่าจน หาเงินก็ให้มันหมานเฮงๆ ทั่วหน้าทั่วตาสู่ผู้สู่คนเนาะ ส่ำนี้เนาะ เจอกันใหม่ บ๊ายบาย เป็นได เนี่ยเป็นได เป็นได